สวัสดีค่ะ สวัสดีพ่อแม่เอฟซีบ้านศรีวิไล เอฟซีอีหล่าน้อยธิดาลาว สวัสดีเอฟซีทาง สปป.ลาวนำเนาะ มื้อนี้อีหล่ามีแสดงที่บ้านเกิดเนาะ ที่งานที่เซโน ก่อนสิไปงานเพิ่นก็แวะบ้าน แวะบ้านโพนยานาง ไปหาพ่อเฒ่าแม่เฒ่า ไปหาพ่อกับแม่ ไปกินข้าวกินปลา แล้วก็เอารางวัลไปให้ตากับยาย แล้วก็พ่อกับแม่ เป็นภาพบรรยากาศที่เห็นแล้วแบบอบอุ่นแฮงพี่น้อง สำหรับน้องธิดาลาวเนาะ ไอ้เงินมาลัยที่พ่อๆ แม่ๆ เพิ่นโอนให้ อีหล่าก็เอาไปให้แม่ให้พ่อ เอาไปให้ตาให้ยาย เอาให้แม่ไว้พอซื้อยากิน เพิ่นว่า เฮาไปเบิ่งภาพบรรยากาศที่เพิ่นเอามาลัยเงินเนาะ ที่พ่อแม่เอฟซีเอาให้เพิ่น ไปให้พ่อเฒ่าแม่เฒ่าเพิ่น แล้วก็พ่อกับแม่เพิ่น ไปเบิ่งภาพบรรยากาศพร้อมๆ กันค่ะ เอ้า กราบงามๆ กราบงามๆ โอ้ นั่น อ้าว ครับ แม่เฒ่า ขอให้อายุมั่นขวัญยืนเด้อ แม่เฒ่าเด้อ พ่อเฒ่านำ เออ ส่ำกันลูก ส่ำกัน เฮ็ดไปกล่องแล้วส่ำกันแล้ว มันให้แม่เฒ่า เออ มันให้แม่เฒ่า เออ นั่นดิ นะ เออ กอดเนี่ย เอา โอ้ย เออ เอา จับมือกัน เออ มันบ่คาวดอก สิไปคาวเฮ็ดหยังเดี๋ยวนี้ เออ เออ ความมือลง เออ เออ เอาใส่ หอมพร้อมเว้ย เป็นภาพบรรยากาศที่อบอุ่นแฮง พ่อแม่พี่น้องเอฟซี เห็นแล้วก็อบอุ่นในหัวใจเนาะ ไปแล้วก็เพิ่นก็สิไปเช็คซาวด์ ก็ไปขึ้นเวทีเช็คซาวด์เสียงมื้อนี้นำ เพราะว่าก่อนแสดง แต่ว่าช่วงแสดงน่ะ เฮายังบ่เห็นว่ามีเพจพระครูเพิ่นลง แต่ว่าเห็นเพิ่นไลฟ์สดอยู่ดอกหน่อยหนึ่ง แล้วมันสัญญาณบ่ดีมั้งพี่น้องเอฟซีทางพุ้นเนาะ ก็เลยบ่ทันได้มาอัปเดตช่วงอีหล่าแสดง ก็เลยเอาคลิปก่อนที่ไปแสดงมาให้พ่อแม่เอฟซีได้เบิ่ง เบิ่งภาพบรรยากาศช่วงที่อีหล่าเช็คเสียงเช็คซาวด์ก่อนพี่น้อง ก่อนที่จะแสดงคืนนี้เนาะ แล้วก็ไปเบิ่งภาพบรรยากาศ มีเอฟซีน้อย โตน้อย โตใหญ่ หลายคนมาขอถ่ายรูป หลายคนก็เอารางวัลน้ำใจมาให้ก็หลาย ในแค่ช่วงเช็คซาวด์ซื่อๆ เฮาไปเบิ่งภาพบรรยากาศพร้อมๆ กันพี่น้องว่าเป็นแบบใด ไปได้ยินเสียงเพลงเนาะ ข้อยก็ย่างมาหลังฮ้าน เตรียมตัวนะลูก เตรียมตัว คืนนี้นะคะ คืนนี้ น้องธิดาลาสิลอกคาบมา สิตื่นเด้อค่ะ สิพากันตื่นมาทุกคนเลยค่ะ เดี๋ยวน้องธิดาลาสิสอยให้ฟังเด้อค่ะ สอย สอย พี่น้องฟังสอย ผู้สาวส่ำน้อย บ่ฮู้จักธิดาลาว บัดผู้บ่าวหันหลังใส่ น้ำตาหล่นบนขอบเตียง ที่เอียงไปแล้วไม่รักเหมือนเดิม แบ่งใจ เอาให้จบเลยบ่ค่ะ เอาจบเลยก็ได้เด้อค่ะ ขอบคุณ ส่ำนี้ก็ว่าสอย ใจหลายๆ ที่ทำด้วยจ้า ขอบใจจ้า ถือว่ามื้อนี้อีหล่าก็เป็นคอนเสิร์ตส่งท้ายปีเก่าต้อนรับปีใหม่เนาะ ที่เซโน บ้านเกิดของอีหล่าเอง ที่ทาง สปป ลาว ก็คงจะมีพ่อๆ แม่ๆ เอฟซีทาง สปป ลาว มาให้กำลังแรงใจกันคักเลยแหละ สำหรับคืนนี้เนาะ เดี๋ยวถ้าเกิดมื้ออื่น หรือว่ามีคลิปที่การแสดงของช่วงงานคืนนี้เนาะ ถ้ามี เดี๋ยวถ้าเราเจอคลิปหรือภาพบรรยากาศการแสดง เราก็สิเอามาฝากมาต้อนพ่อแม่เอฟซีเนาะ แต่ว่าตอนนี้หาเบิ่งได้ตามอันนี้เพิ่นมันบ่ทันได้มีพี่น้องเอฟซี ก็เลยสงสัยมันเป็นที่สัญญาณยังบ่ดีหรือเปล่าก็บ่แน่ใจ เดี๋ยวถ้าเรามีภาพบรรยากาศในช่วงที่อีหล่าแสดงคอนเสิร์ตทางพุ้น เดี๋ยวเราก็จะมาอัปเดตให้พ่อๆ แม่ๆ เอฟซีได้เบิ่งกันเนาะ สำหรับคลิปนี้ ไผบ่ทันติดตาม ฝากกดติดตาม แล้วก็กดไลก์ กดแชร์ กดคอมเมนต์เป็นกำลังแรงใจให้กัน แล้วก็กดซับสไครบ์ไว้ด้วยเด้อ เพราะว่าจะบ่ได้พลาดคลิปต่อๆ ไปเนาะ สำหรับวันนี้ก็สวัสดีค่ะ